আসসালামু আলাইকুম এভরিওয়ান, আশা করি আপনারা সকলে ভালা আছইন। তো আমি কয়েকদিন থাকি, আমরা হলিডে টাইম, আর অখন কয়েকদিন থাকি কিছু বিজি আছি, মেহমান অকল আইরা, আমরাও যাইরাম কুনাখান থাকি কুনাখানো। তো আচ্ছা, তা হোক, ঠিক আছে, ইতা মাতমুনে পরে। তো যেখানো যাইরাম আজকে আর কি, ওখানো কথা কইলাই। তো আজকে আমি যাইরাম, আমার ননদ রমনা, আক্কি রমনা আফায় আমরারে দাওয়াত করছইন, অ্যান্ড জুনেদ দুলাভাই, আমরার দুলাভাই অ্যান্ড আমার ননদ রমনা আফা, তান ঘরো সকলরে দাওয়াত করছইন, আমরার ফ্যামিলি সবরে দাওয়াত করছইন। আর দাওয়াত করলে রাখতা না কিলাখান, আইতে অইবা। সো মাততে মাততে তারার ঘরো আইছি আমরা, আর আইয়া আমরা সকল হামাই গেছি। আর হামাইয়া দেখলাম বাক্কা কতদিন পরে আইছি, লকডাউনর লাগি আমরা আওয়া গেছে না আর কি, বারইতে পারছি না। সো বাক্কা দিনে আইছি, এর লাগি আমি কইতে আর আপনারার লগে থুড়া শেয়ার করিলাই আমরা কিতা করছি আর কিতা কিতা করছি না। সো তারার ঘরো আইয়া দেখি তারার ঘর যে সুন্দর করি সবতা nice and clean R tidy সবতা, আর যে নাইস করি সকলতা থইছইন, তার আমি কই আপনারার লগে তারার ঘর থুড়া দেখাইলাই, আর কিতা আপনারাও আমার লগে বেড়াইলা আর কি, ঘুরাইলা তারার ঘর। তো আচ্ছা, তো দেখিলাউক্কা কিলাখান তারার ঘর আপনারা, আশা করি আপনারা এনজয় করবা, আমি জানি। তো বাক্কা মানুষ আমরা দল অইছি। তারার গার্ডেন দেখরানি, মাশাআল্লাহ, যে সুন্দর, যে বড়। তারা কদুর গাছ, এরপরে লাই পাতা, কিতার পাতা, কিতার পাতা আরো কইছইন, বাক্কা কততা জিনিস তারার গার্ডেনো আছে, রইছইন। আর আমারে দেখাইরা, দেখাইরা কে জানইননি, কিতা বনমাউত থাকি আমরার আরক বইন আইছইন। সো তো শেফালি আফা অ্যান্ড চামেলি আফা আইছইন কেন থাকি। সো তারা দুইজন দোকান থাকি আইছইন, ওই যে মায়ার মানুষ অকল। ইটা দেখতা পাররানি কিতার গাছ? ও, ইটা আপনারার গেছে কইরাম, ইটা কিতার গাছ আপনারা কইবা। আমি তো জানি ইটার নাম কিতা, বাট আপনারা কইবা ইটা কিতার গাছ। আচ্ছা, তো ঠিক আছে, যে একটা তো আরো ইবার অই গেছে। অখন তো তারার ঘর আইয়া আরবার আইছি, আইয়া সকলতা তুললাম। আর আমরা কিতা কিতা আনছি আপনারার লগে শেয়ার করমু। সো কুনতা তো আনা লাগবো, খালি আতে তো আর আইতা পারতা না, যেখানো যাউক্কা আপনারা কিছু না কিছু তো নেওয়া লাগবো। আর এখানো আমরা আইছি যে জাগাত আমরার বইনর ঘরো, তো আমরা কুনতা আনতাম অইবো। তো বড় ভাবি, লাকি, বড় ভাবি তো চিনরা, ভাবি ভাবি কইরাম সব সময়, এভরি টাইম, আমার বড় জাল। তো আমি, অত মায়া করি দাওয়াত করছইন আমরার বইনে, তো আমরা কিছু আনতাম অইবো না নি, আর এর লাগি আমরা সকলে সবতা আনছি। তো আপনারা দেখতে থাকুক্কা আসলে ফুল ভিডিও কিলাখান আমরা এনজয় করছি। রিয়েলি নাইস একটা দিন গেছে, মাশাআল্লাহ, আলহামদুলিল্লাহ, অত সুন্দর একটা দিন গেছে। অ্যান্ড খুব মায়ার মায়ার মানুষ অকলর লগে দেখা অইছে, তারা খুব মায়ার মানুষ, আমরারে যে মায়া করছইন। তো আমরা ও উপলক্ষে দাওয়াত আছিল, আমরার এক বিয়াইন শেফালি, বিয়াইন কইতাম অইবো, আমরার এক বিয়াইন আইছইন লন্ডন থাকি, আর সকলরে এর লাগি এখানো দলা করছইন। তো আসলে thank you দিতাম অইবো আমরার স্পেশালি বিয়াইনরে, তান উছিলায় আমরা সকল একলগে দলা অইছি, আর সবে এনজয় করলাম কি হলিডে টাইমো। বড় ভাবি কিতা আনছইন দেখরানি আপনারা, কবাব, হান্দেশ তাইন নয়া করি বানাইতা পারইন, আপনারারে কইছি লাস্ট ব্লগো। কনগ্রাচুলেশন ভাবি, অত সুন্দর করি হান্দেশও বানাইতা পারইন। দেখো তাইন কত বালা, সবসময় সকল খানো লইয়া যাইন, অখনকু তাইন জানি পারইন এর লাগি আর কি। তো ইবায়দি দেখলাম তারা টেবুল উবুল সবতা রেডি উডি করিলাইরা। টেবুল কিতার লাগি রেডি কররা ইখান তো আর বুঝরা। আমি বেশি খাইও না, বাট আমি তুলি আর কি বেশি। তো মেহমান অকলর লাগি খাই না বলতে ইখান নায়, যেনে খাই না, তো ইখানর লাগি নায়। কই আর কি, কুনাখানো গেলে, মেহমানর ঘরো গেলে কিছু খাইতে অইবা না নি, তো তার ওটার লাগি রেডি কররা। সো তারা আসলে যে কষ্ট করছইন আর যত জিনিস বানাইছইন তারা, আর অত মায়া করছইন আমরারে, স্পেশালি আমরার বইন যে আইছইন, বইনাইন অকল আইছইন যেনে কেন্ট অ্যান্ড বনমাউত থাকি, চামেলি আফা অ্যান্ড শেফালি আফা, তারা যেনে আইছইন, তারা আমরারে যে মায়া করছইন, thank you so much আফা দুইজনরে, তারা অত মায়া যেনে আমরারে করিয়া দিছইন, আর যে সুন্দর দিন টাইম এনজয় করছি। ইখানো দেখউক্কা বড় ভাবি তারার লাগি গিফট আনছইন। আর আমি এখন যেটা করি এভরি টাইম, আর ওটা কররাম, আপনারার লগে শেয়ার কররাম কিতা কিতা তারা রাঁধছইন তারা কিচেনো। আর বাদে যে সময় লইবা সকলতা টেবুলো নেওয়া অই যাইব, আপনারার নাম কইমু একটা একটা করি, আর আপনারা তো আর বুঝতা পাররা এখানো কিতা কিতা তারা রাঁধছইন আমরার লাগি। আর আসলে রিয়েলি কষ্ট অইছে রমনা আফা, আসলে যে মায়া করি তারা আমরারে যেন অতখান করি খাবাইছইন। অ্যান্ড তো দেখতা পারছইন এখানো চিতল মাছর কোফতা আছে, রোস্ট আছে, ছোটো মাছ আছে, লতা আছে, চিকেন আছে, মিট আছে, পোলাও আছে, ভাত, সাদা ভাত আছে, সালাদ আছে, লেম্বু আছে, কাঁচামরিচ আছে, কবাব, ভাবি আনছইন কবাব আছে, সকলতা কিছু না নাই সবতা। অখন আমরা সকলে স্টার্ট করিলাইরা খানি। আই কুনানো দাওয়াতো আইলে তো খানি আর খানি। গোয়াল মাছ আছে উড়ি দি। কিতা নাম কইমু আর কি, সকলতা তো সবসময় মনো থাকে না। খানি খাইয়া সবতা ভুলি গেছি। আর সবতা আছে আর কি। তো খানি স্টার্ট অই গেছে। আসলে যে মজার খানি অকল অইছে, অত মজা করি তারা রানতা পারইন, মাশাআল্লাহ। তারা যে বালা। অখন খাইয়া উইয়া হারছি, অখন আমরার বইন লাগিয়ে তাই কিতা কররা, চা বানাইরা। তো আমরা চা খাই পরে, চা খাওয়া লাগে আমরার, খানি উনি খাওয়া পরে। ইটা কিতা কইতাম, ডিজার্টর লগে আমরা চা খাইলাই আর কি। তো অখন বানাইলিরা, তো বানাইলিরা, তাইন ধানর দুধ দিয়া বানাইরা, কিলাখান বানাইরা দেখছইন নি? কেটলো পানি গরম করছইন, বাদে কিতা ডালছইন, চার পাতা ডালছইন, চিনি ডালছইন, সবতা একলগে ডালিয়া, আর যে মজার চা বানাইতা পারইন তাইন। তাইন চার লাগি, তাইন যে বালা চা যে মজা করি বানাইতা পারইন। আর অখন আমরা সবে খাইমু আর কি। তো দেখউক্কা যে সুন্দর কালার অইছে না নি, ই কষ্ট করা লাগে না, যেনে কুকারো বওয়াও তে কিতা তে কিতা করো, আমরার অলাখান যে মজা লাগে। তো অলাখান আর কি আমরা টাইম যেনে কিতা করছি, টাইম কাটাইছি, অখান কইরাম আর কি আপনারার লগে শেয়ার কররাম। আসলে একটা টাইম খানি তো আর বড় জিনিস কিচ্ছু নাই। আসলে আমরা সকল জনে এখানো অইছি আর খুব একটা এনজয় করছি। আর যে বালা টাইম গেছে আর কি, ওটা শেয়ার কররাম। বালা লাগে কতদিন পরে পরে সকল যদি এখানো অই আর কি। তো আপনারা দেখতা পারছইন আমরা কেক যেনে আনছি। তো কেক আনার পরে এখানো হুনি তারা দুইজনর বার্থডে অউ দিনও। তো আমরা এক ঢিলে দুই পাখি শিকার কইতাম অইব। আমরা আনছি কেক তারার লাগি। তো আমরা এখানো বার্থডে পার্টিও করিলাইরাম। আসলে কতটা এনজয় আপনারা দেখউক্কা। তো তারা, মুসা and আবির তারা দুইজনর বার্থডে আছিল। আর এখানো অখন আমরা বার্থডে উডে করিলাইছি, সবতা শেষ একলগে। তো আমরা তুকাইছি কার কার বার্থডে আজকে আছিল। তো ই মাসো আসলে আমরা সকল, আমরারও বার্থডে আর তারা দুইজন ছোট ছোট দুইজনর বার্থডে পাইলাইছি। তো কেক কাটা অই যার, ভাবি কেক লইছইন। অখন আমরার লাকি যে দই আনছইন, তাইন দইও যে মজা করি বানাইতা পারইন। Thank you lucky, তুমি সব সময় দই আনিও আমরা ঘরাইন্তো আইলে। আর তো শেষ, অখন ডিজার্ট খাইলিছি, অখন রাত্রে তো খানি খাইতাম অইব না নি। অখন আমরারে দাওয়াত করছইন আমার আরকজন, আমরা যে ঘরো গেছি, দুলাভাই, যেটা দুলাভাই আন আমরার ভাই আশরাফ, তাইন আমরারে কইছইন যেনে তারা টেকিও আছে, তো টেকিওর মাঝে আমরারে খানি খাবাইতা রাত্রে। আর অখন না করতা পারতায় নায়, খাইতে অইবে, তারা নাইলে বেজার অই যাইবা, ইলাখান করবায় কিলাখান। তো তারা টেকিওর মাঝে আইয়া আমরা আরো খানি। তো যে সুন্দর টেকিও, দেখতা পারছইন আপনারা। যে সুন্দর টেকিও তারা, আর কিতা, তারা যে মায়া করছইন অয়ে, thank you so much Ashraf and Junaid দুলাভাই, আপনারা যেন অত মায়া করি আমরারে অতটা জিনিস অকল আরো খাবাইয়া দিছইন। আমরা ইখানো গিয়া আরো এনজয় করছি, মাশাআল্লাহ, আলহামদুলিল্লাহ। আজকে খালি এনজয় আর এনজয়। এখানো আমরা পিকচার অকল তুলছি ওখানো বইয়া, অউ জাগাটা আমার কাছে বেশি সুন্দর লাগছে, আমার যে ভালা লাগছে আসলে, যে সুন্দর লাগছে ওটা ওখান, তারা টেকিওর মাঝে। তো খানিটাও মাশাআল্লাহ অত মজা অইছে, যেও খানি বানাইছইন, thank you. আর যে সুন্দর একটা টাইম গেছে ওখানোর মাঝে আমরা। তো এখানো আইয়া খানি আর খানি আপনারা দেখতা পাররা। তো আরবার আমরা রমনা আফা, জুনেদ দুলাভাই, আন চামেলি আফা, আন শেফালি আফা, তারারে আরবার thank you so much, অত সুন্দর করি, অত মায়া করি আমরারে দিবার লাগি। আপনারা সকলর দাওয়াত রইল, আমরার ঘরাইন্তো আইবা। আর আমরার লগে ওলাখান সেম এনজয় করি যাইবা। অ্যান্ড যে খানিও খাবাইছইন জুনেদ ভাই অ্যান্ড আশরাফ, তারারেও special thank you আমরারে অত মায়া করি দিবার লাগি। তো আজকে অতটুকু থাকি যাইবো, আর বাক্কা কয়টা দিন বিজি বিজি যাইর, কুনু ব্লগ দিতা পারাম না, কিছু করতা পারাম না আসলে। বুঝতা পাররা যত মেহমান অকল আইছইন, আমরাও গেছি কুনাখানো। তো শেষ, আমরা এখন যাইমুগি, আমরা ঘুরাইন তো, যার যির ঘরো যার যির বিদায়। তো আজকে ব্লগটা কিলাখান লাগছে আপনারার গেছে নিশ্চয়ই কমেন্ট করি কমেন্ট বক্সো জানাইবা। আমরার ফ্যামিলির লাগি, রমনাফার ফ্যামিলির লাগি, সকলর ফ্যামিলির লাগি, আপনারা যারা যারা দেখছইন সবর ফ্যামিলির লাগি আপনারা দোয়া করবা। অ্যান্ড আজকে অতটুকু থাকবো। সকল ভালা থাকবা, খুশি থাকবা, হ্যাপি থাকবা। আমার লাগি দোয়া করবা, আমি আপনার লাগি দোয়া করমু। আসসালামু আলাইকুম।